ও বা, সোনাউল্লায় তো মানে একটু বেশি আহ্লাদে করিলিরা। গাঁওত কিতা আর কেউর নাতি বউ আইন আইন নাই নি? ঠিক কইছইন খান সাব, আমরারও তো নাতি বউ আছে, আমরা দেখি এত আহ্লাদি করি না। গুন্ডা ফুয়াগু তার বাড়িত রাখছে, দেখো কুন ঘটনা ঘটায়। তুমার ভাতো নু ফিকরা তুলি দিলো। আমি সোনাউল্লার ভাত খাই না মিয়া। না, তুমি যে শাউকার, তুমার লাগিয়া সোনাউল্লায় বাড়িত ফাদার রাখছে, এঙ্গা টেটুয়ার ফুয়া। তো কই মিয়া, বাঘর আর কথার অবাধ্য অইও না, নাইলে খারাপ অইবো। এই, তুই অন্তনে যাচাই। কুতুকুনি ফুয়া নয়াত লাম্পা, মাগনা আমার বউয়ে তুকায় না। মুরব্বি অকলে এক মাত মাততাম, যাচাইন তুই বাড়িত। আস্তা গাঁওর মাঝে তুমি বউত বড় এক শয়তান। তুমি অক্কলটিরে আতো রাখতে চাও। তুতা মিয়া, টগইরে একটু বুঝাও, ইনো কিন্তু হক আমারও আছে। না, না, আমি কিন্তু তাইরে খুব বেশি ভালা পাই। মরকির জনা, কে কার তাইরে ভালা পায় না। খান সাব, অগুর মাথা আনতে একবারে গেছে। আমি সোনাউল্লার নাতি বউর কথা করাম। মর গেয়া রে, মর গেয়া, বাকর কা মর গেয়া। বিপদো পড়লে চাইও দুজনে তুতারে তুকাইবায়। তুমারে ডাকার লাগি নুন্নাহার ঠেকছে না। তুমি তুমার নানার সেবা করো, আমার সেবা করা লাগতো নায়। ও নানা, নানিয়ে খালি আমারে হুদাহুদি দূষণ দেও। ও মিয়া, খালি নানি নানি বাড়াও। নানি কইলে আমার কলিজাত ফাড় পড়ে। অগু আমার নাতি বউ মিয়া, খুব খিয়ালে মাতিও। ও নানা, তুমার দাবি আছে দেখিয়া কইলাম বা। আর তুমার বাড়া ভাত অইন্য কেউ খাইতো কেনে বা? যেমন তুমি, তেমন তুমার বলদ। বন্ধ যাইতায় নি যাও, কাম করি উল্টাই লড়ায়। যাও বা, কামো যাও। সকাল সকাল ভাত রান্ধিয়া রাখিও। শান্তি মাতায় আমার টগইরে কিছু খাওয়াইতে পারি না। কুনান থাকি শয়তানগু আবিষ্কার অইছে। নানা, আমার শরীরটা কিন্তু আইজ খালি জ্বলের। পয়লা দিন কামো আইছস, ধান্দা মান্দা করিস না। ধান্দা মান্দা ইতা আমার নাতিনে পছন্দ করে না। নানা, তুমার নাতিন অইলো এক নম্বর ধান্দাবাজ। এর প্রমাণ আমি তুমারে একদিন ঠিকই দিমু। কিতা কইরে টের হারেনি, আমার নাতিনে হুনলে নু চাকনি নাট। অইছে রে বা, চলো অখন কামো যাই। কামো শেষ করিয়া সবটা তুমারে আমি কইমু। আও চলো। চল। বুঝছস নি? গাছ লাগি গেছে। কথা বুঝছো? ও ভাই যা। নানা, হ্যাঁ। তুমি অনো বও, আমি সব কাম তুমারে কইয়া দিরাম। এই যা, তুই পারতে না একলা গাছ বাছতে, আমি তোরে সাথ দিমু, যা। তুমি বেশি মাতিও না, তুমি অনো বও, দেখো আমি কিলান করি। অনো বও। বুঝতাম? অনো বও। তে যা বইলাম। যা। তুমি খালি দেখো আমি কিলান করি। আচ্ছা, যা। কি কামলা আইছইন তাইন, হ্যাঁ? তাইন বুলে উল্টাই লিবা। আসুন রাজার মনে খেলবো এবার বন্ধের সনে। পাশা চৌপট শতরং খেলায় আমার বন্দে জানে। খেলবো এবার বন্দের সনে। হাসন রাজা বড় রে রঙ্গি, খেলবো খেলা ছাড়বো না, হইয়াছে জঙ্গি। সে আর কি আমি হারি, সে আর কি আমি হারি, বুঝিয়া লইব দানে। খেলবো এবার বন্দের সনে। হাসন রাজার মনে। ও না। হ্যাঁ? কাম শেষ। হ্যাঁ? এ কিতা কস বে? কাম শেষ? দেখো গিয়া, দেখো। এ কিতা বে? তুই কিলা কিতা করলে? হ্যাঁ? যেলাই করি, তোমার কাম অইতো, কাম অইছে। চলো, আমার ভুক লাগছে, আমি খাইতাম। এই, তুই কিতা জাদু জানোস নি? জাদু জানি তুমি কিতা করতায়? তোমার কাম দরকার, কাম অইছে নি? কাম তো অইছে, কিলা কিতা করলে রে? আচ্ছা, যেলাই করি, চলো, খিদা লাগছে, ভাত খাইতাম। পেটো ভুক লাগছে, অউ খাইয়া আইলে রে। কাম করলে আবার খাওয়া লাগে, চলো। চলো, চলো। হ্যাঁ? বাবা, চলো রে বাবা, খাইতাম রে বাবা। যে কাম করাই, যাও। আচ্ছা, আচ্ছা, চল। চলো। ও বেটা টগই, ওরে পুত। এ গুলাম, ইনো বইয়া কান্দস কেনে? তা বাপ ধরছস না কিতা? বাপ নায়, না, না, বাপ নায়। বিশ্বাস অয় না, নাহিদরে জিকাও। নাহিদরে কিতা জিকাইতাম? ইগু তো বাপ টকরা ফুয়া। না, না, টগই আমার বন্ধু। আর বন্ধুর ভালোবাসা মানে আমার ভালোবাসা। জানি না, না। আমার ভালোবাসা বুলে তার ভালোবাসা। টাউটর মাত হুনছো নি? হ্যাঁ? খাইছে নি খামা। তার ভালোবাসা বলে তার ভালোবাসা। তোর বউ বলে তার বউ। কিলা রে নাহিদ? ইগুর লগে বেইমানি কান্তা করলে? ও নাহিদ ভাই রে, ও ভাই, ও তুই তাইর লগে কিলা বেইমানি কান্তা করলে রে ভাই রে, কিলা করলে? আমি সহ্য করতে পারছি না। হুন, হুন, হুন। তুমরা দুইটা যে বাঘর মিয়ার চামচা। আরো হে উতার লগে আমারে চামচাগিরিত রাখছে। আমি খালি কথার মানে বুঝাইতে চাইছি, আর কিচ্ছু নায়। না, আমি সহ্য করতে পারছি না আরো। আমি কথার মানে বুঝাইতে চারাম, কথার মানে বুঝাইছি আর কি। ই আদগানি বুড়ায় তোরে দি আর আমারে দি মাইর লাগার রে ভাই। এই নোয়াতি ফুয়া, কেন ওর সামনে আমাকে অপমান করলি? আমার বউয়ে তোমারে মাগনা তুকায় না। টেঙ্গা টেকুয়ার বুয়া। ধর ওগুরে, ওগুরে ধর, ওগুরে বানা, বানা ওগুরে। ভাবি, ও নো, বাজার আনছি। ইটা কিতা আনছো? ইয়া আল্লাহ, মাছ উছ কিচ্ছু নাই, এক গুয়া পানো জরা নাই। আমারে ঠাকু ভাইয়ে যেতা দিলা, আমি তো অতাউ আনলাম। এই, তুই আমারে এখান হাছা কথা ক। তুমরা সোনাউল্লার বুট চালাইলায় কিনা? ভাবি, আমারও তো মাথায় কুলার না, জীবনে যেতা না অতা। এরে, আমার মনে অর ইজ্জত আলী ভাইর মাঝে কিচ্ছু একটা আছে। ও, তোর ইজ্জত আলী আগে আছলা গুজা, আর অখন অইগেছইন কিতা নি উজা। এরলাগি তো আমার উপরে আত্তির লাখান এক বুঝা। এই, ইগু কিগুরে বুঝা রে? আমার কদর ইগু কিতা বুঝতো? এই, তোর উজারে কই দে, গুজা যত চেষ্টা করউক চিতে ঘুমানির লাগি, জীবনেও চিত অইতো পারতো না। গুজাউ থাকবো। ও আব্বা, আম্মায় খালি তুমার লগে ইতা করইন নি? ইতা অভ্যাস, অভ্যাস। নারীর দোষ। দেখো, কি মুড়াচুরা মারটা। ও আব্বা, তুমারও দোষ আছে। বিয়া করার আগে নানির চরিত্র কিতা জিকাইলায় না নে তারার গাঁও? ওই রে মাই, ওই এখান ভুল আমি ইজ্জত আলী করছুন আমার জীবনে। আসলে, অখানতা জিকাইতাম আছলাম। কিতা বুঝলা? মান মান জি। বহুত কষ্ট করি তুমার লাগি এক টুকরা মাছ রাখছিলাম আমি। আমি জানতাম, আমি জানতাম রমনা, তুমি আমার লাগি যেন মাছর টুকরা রাখবায়। রাখমু, তুমি আমার জান। খুলিয়া তো একবারে কলিজা কান্তা খাওয়াই দিতা জানো করে। এখন কিতা তুমারে কইতাম আমি? এখন জানো। নাতিন, ও নাতিন, নাতিন গো, নাতিন। ইন্না লিল্লাহি, আইছে, আইছে। ইন্না লিল্লাহি কিতা করতা? আমি খানো লুকাইতাম গিয়া এখন। ও নাতিন। ও বাবা, ও বাবা, আমার আর কিতা লাগে, ও বাবা। কই রে বইন, জলদি করি ভাত দে, আমার হালার বুলে পেটো ভুক লাগি গেছে। তুমরার পেটো এজানি অইনু খাইয়া গেলায়। আমার নাই গো সোনা, পেটো ভুক লাগছে তার। এ নাতিন, এক কিয়ার জমিনর ঘাস অমনে চকুর পলকে উড়িয়া ফালাই দিছে। ও কিতা কও? অগুর লগে দেও না কিতা? তে বউ, আমি ভাত আর চাটি লইয়া গিয়া। কিতা বে? না, না, অনেক পরিশ্রম অইছে। আমি রইদর মধ্যে বইয়া খাইতা পারতাম নায়। ঘরো গিয়া খাইমু, চলো। আয় ঘরো। কিতা রে বইন, ভাত লড়ে নি? কইলাম নু বারে বইতায়, উন্দালো বইয়া খাইতায় নি? হে আমারে কইলো, রইদ বুলে বারে, ঘরো বইয়া খাইতো। তুমি তার গুলাম না হে তুমার গুলাম? রাগ করস কেনে? চকি তুই না আনিয়া দিলা, অনো বইয়া খাইলিমু নে। তোর লাগি নাতি বউর কথাটা হুনা লাগলো। আয়, অত কিতা? আল্লাহ, ইকুন বিপদো ফালাও রে আল্লাহ। তুমি যদি বাঁচাইয়া নরো আল্লাহ, আর তুমি না আইতাম না রে আল্লাহ, ইকুন খানো আইতাম রে আল্লাহ। বড় হেজার জ্বালা, তুমার লাগবো নি? না রে বইন, আমার পেট ভরা। ইয়া মাবুদ, ইগু ফেরত না দেও বে, দেখরায় নি কি জাত খানি খার। ইগু শয়তান না কিতা বে? তুমি বুঝতায় নায়, ইতা চিন্তা তুমি করিও না, তুমার উপকার অইবো। কিতা কইলো? ও নানা, খাইছি টাটাইয়া, শরীরে একটা শক্তি পাইছি, বুঝছইন নি? এখন আজকে বাড়ির সব কাম কাজ করি লিতাম, যা আছে সব পরিষ্কার করি লিতাম। আর হুনইন, অউ যে চাটিটা আছে। না, না, চাটি ইয়ে করা লাগতো না, আমি খাইল ধই লাইছি। এনে, তুমি ধইলে কিন্তু আবার ধইমু। না, ধোয়া লাগতো না, আমি কইছি তো। এই নাতিন, ইগুরে বাড়ির কাম কাজ করার লাগি রাখছি। না, না, অখনটা দো। আচ্ছা, আচ্ছা, তুমি তুমার চিল্লাও, আমি চাটি ধইমু। দেখি তুমি কিতা করো। আজকে চাটি আমি ধইমু। না, না, চাটি ধোয়া লাগতো না। অত মাতিও না, চাটি আমি ধইমু। দো। না, না, চাটি তো আমি ধইছি, কেনে আবার ধইতো তাই? বুঝস না কেনে বে? ইগুরে তো বাড়ির কাম কাজ করার লাগি রাখছি বে। চাটি ধোয়া লাগতো না, না। না, না, দোক, দোক, দোক। না, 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 দোক, দোক। লাগতো না, আমি তো কইছি তুমারে, আমি ধই লাইছি। বাড়ির অকল কাম তোর শাড়ি উড়ি অকলটা ধোয়ায়। তো চাটি ধোয়া লাগতো না তো। দেখো জানু, দেখো না, চাটি এখন কেনে ধোয়ারায়? ওগো বুয়াই, বুঝো না নি, ছাতিখান পরিষ্কার করে দুল বানিতে যাইবো। আমি তো কাইল ধইলাম, তেও নাই। লাগতো নায়, তুমি তুমার যেতাম খুশি ওতা কাম করাইও, ইগুরে পয়সা দিয়া রাখছি গো। আমারে ছাড়ি দে রে বা। আমারে ছাড়ি দে রে বা। আমারে ছাড়ি দে রে বা। আমারে ছাড়ি দে। আর কথা রে বা। আর ছাড়ি দে রে বা। ও ছাড়ি দে রে বা। বাঁচাও রে বা, আমারে বাঁচাও রে বা। দেখো, আমরা কইছি, মানা না মানা ইখান তুমার ব্যাপার। বুঝছি, তখন বাখর খার লাভ অইলে আমার কিতা? আচ্ছা নাতি, কছাইন, আতুরা ফাটাইল 22খান, চুরে নিলগি তিনখান, রইল কখান? কেনে, 22খান দি তিনখান গেলে রয় 19খান। এর লাগিও তো কয় বিয়াক্কলর বাইশে কুড়ি। বাখর খার লগে থাকলে জুরও পাইবায়, টেকাও। তগই লগ ছাড়ো, দুই দিন পরে সোনাউল্লার নাতি আর বাদে আমও যাইবো, ছলাও যাইবো। তুতার লগ ধরো, তুমার ফায়দা অইবো। আর বেটি এগু দরকার, তুতায় চাইলে আস্তা গাঁও ভরাইলিবো বেটিন দিয়া। ও ভাই, তুতা ভাই। আসসালামু আলাইকুম, খান সাব। ওয়ালাইকুম আসসালাম। তুমারে কইলাম কিতা আর করলায় কিতা? করাম, মামুন গুলাম অগু আলি গেছিল, অগুতারে জাগাত আনতাম। যে কুনু বিনিময়ে সোনাউল্লার নাতি বউ আমার চাই। দরকার অয়, অউ টগইরে দুনিয়াত থাকি তুলি দিবায়। ইয়া, ইতা মামুনর ইশারার কাম। না কিতা কইরে মামুন? আমি তো মনো করছি বুটর লাগি আতো নের। শয়তানর বাইচ্চা, দেখরায় নি কিতা কর। কাইল তুমি অতা হকলটিরে লইয়া আমার বাড়িত আও। দরকার অয় তে তুতা মিয়ার হাবি গুষ্টি আপনার বাড়িত যাইবা। কথাটা মনো রাখিও, টেকা কিন্তু তুমি একলাউ খাইছো। না, না, একটা কাম অইলেই দে। কিতা রে ভাই, ভাঙ্গিয়া ক। তুতা মিয়া বড় বিপদো আছে। খবর পাইলাম আগে সপ্তাত সোনাউল্লার নাতি দেশো আর। না, না, তুমারে এক কাম করি, বিয়া এখান করাইলাই। তে কিতা অইবো রে ভাই, দেখো চাইন। বড় নানিরে তুলিয়া দিলাই, বাখর খার আতো। নাগারশির জনায় কিতা কয় হুনলে নি রে ভাই? করিয়া হুনলে কিতা কইবো? এই বেটি টেকাওয়ালা মানুষ পাইবো ভাই, আরো খুশি অইবো। নাফরমানি মাত মাতিস না। আমার বুড়িয়ে আমারে তাইর জান তনে ভালা পায়। তে পরর বেটিরে যে বাখর খার গেছে আনিয়া দিতায়, হে বেটার দুখ লাগতো নায় নি? ইতা তো টেকা বিনিময়ে কাম বে। ওই রে, ওই রে, তুই তো বুঝছস রে ভাই, ইতা তো টেকার কাম। ইগে তো বুঝে না, এঙ্গা টেটুয়ার পুয়া। তুমি এনে করতায় কিতার লাগি? আইও, কেউ ঘরো নাই। আহ, আহ, কি শান্তি, কি শান্তি। আইজ মনে অয় তারা আইতা নায় জান, নানি? আইতা নায় তো। ও, ইলা যদি টগর যদি প্রতিটা দিন পাইতো, টগর জীবন ধন্য অইগেলো না। আরে, আরে। আমার তো ধন্য অইগেলো না, তে। আহ। এখন ঘরো যাওয়া যাইতো নায়, বুঝছো নি? হ্যাঁ। ঘরো গেলে ইতা বাগি যাইবো, হ্যাঁ। আনে কুনুবায় যাইবোগি। তুমি এখন তাইরে ডাক দেও, এরপরে বাকিটা আমি তুমারে দেখাইরাম। ডাকো, ডাকো। ও নাতিন। নানা চই। নাতিন কই গো? নাতিন কই গো? ও ভাই, কই যাও? ও ভাই, আও, ও ভাই, আও, ও ভাই, আও। এখন আমার পিছে আও। এখন দেখো, আরম্ভ অইছে লুকালুকির পালা। এখন তুমি আমার পিছে দি চাও। আর দেখো তাই কিতা করে। হো, হো, দিকর ভিতরে নিয়া হারাই গেল। বই থাকো, বই থাকো, বই থাকো। ইয়া? ও দাদা, ও। দেখা যার নি? মাতিস না রে ভাই, আমি হকলতা দেখরাম রে। দেখো, দেখো। ভালা করি দেখো। বড় করি দেখা যায় নি? এই, এই, হুন। ইয়া, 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 ইয়া। দেখো বে, কিতা করে। ইতা কিতা দেখাইলে রে ভাই? বহুত দেখছো, এখন দেখা বন্ধ। এখন আও ঘরো, হ্যাঁ, ঘরো আও। নাতিন, ও নাতিন, নাতিন, একটু বারো। কুনবালা যাও আর কুনবালা আও, তুমরার লাগি একটু ঘুমাইতে পারতাম না। ও নানি, নানি গো, আমারে একটু লিকার চা খাওয়াও না। আমি কার দাসী বান্দি নায়, বাচ্চা দিয়া আইনা দিলাইতাম। ও মিয়া, আমার নাতি বউ কেউর দাসী গুলাম নায়। হ্যাঁ? চল, ঘরো চল। এই! আরে গিয়া বও না নে। কিতা দরকার আমি আইনা দিলাম কও। দেওয়া লাগতো নায়। আমরার ঘরো দরকার, যাইতাম আমি, যা, যা, যা। আমা, আমা। এ নাতিন, এ বস্তাত কিতা বে? থুড়া দারু রাখছিলাম উকনা। এ দারু বা, ইটা রাখতাম না, রইদো দিলাইতাম? না, না, রইদো দে। রইদো দিলাইতাম নি? ওই। রাখতাম না। নে, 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 নে। হুন নাতিন, ইগু তো কামলা রাখছি বে, কাম করতো। কামলায় তার কাম করুক দিয়ে। আমরা বইয়া দেখি দে, দেখব। না, না, হ্যাঁ? কাইল তো ওগু আমি জারিয়া দিছি, তো আজকে আবার টানিয়া নেওয়া দরকার আছে নি? ও নানু, নানা, তাড়াতাড়ি বারো, দেওয়াই রাখলিলো রে। কিতা অইছে? লাকড়ি কই? লাকড়ি কই? লাকড়ি কই? নানি, তুমি যাও। না, না। বাঘ গিয়া। সামনে কেনে? কেনে ছাড়ছি তুমি বুঝতায় নায়। এখন ওর দুনা তো একটা, পরে আবার দুনাইমু আবার। বুঝছো? ঠিক আছে। তুমারে খাবাইয়াও ছাড়মু, তুমি কাইল সবার সামনে যাইবায়। আমার যাওয়া লাগে না রে গো, আমারে ছাড়ি দে রে গো। আঞ্জা অই গেছে, আমি যারাম গিয়া। কাইলকু আমরার বাড়ি শিন্নি, তুমি যাইবায়। আচ্ছা, তে ছাড়ি দাও। কাইল যাইমুনে। ও ছাড়লাম, যদি কাইলকু তুমি যাও না, তে দেখবায়। কাইল যাইমুনে, কাইল যাইমুনে। বড় বড় টুমাইন তুই আমার লাগি। খানিটা খুব ভালা অইছে রে। মনে করছিলাম সোনাউল্লায় কিপটামি করবো। খান সাব, কিতা যে কইছলা এখান? পানটা খাইতে দেও, তুমার লগে পরে মাতমু নে। ওবা, পান খাইতায়? খাইবা? উবা, হ্যাঁ। চলেন। পান আনিয়া? ওই পান আনিয়া। না, না, তাইন মাত্র আইছইন। গুনতা টানতে দিলাইও, টানলেও দিলাইও। এই, তোরে যে এদিন পানিত ফালাই খেদছিলাম, তোর মনো আছে নি? তুই না নি ও? নানি, তানরে দিলাম তো, তাইন কইন খাইতা নায়। নিয়া ঢালি দিও, আমার কথা কইও। তুমার কথা কইতাম? আচ্ছা। এই, বস্তার ভিতরে ঢুকাই খেদছিলাম, তুই না নি ওগু? ইগু তুই নায়। আচ্ছা, যাও বুঝলি। ও নানি, ধরো। কিতা বেটা ইগু আইছে, দিলে খায় না, না করে, অতা করে, অতা করে। তুমারটা তুমি করো, ইতা আমি পারতাম না। এই, তোরে যে এত দুনা দুনলাম এই কয়দিন, তারপর তোর শিক্ষা অইছে না, নানি? শিক্ষা অইতো নায়। ওরা, কেউ না চিনলে তোরে তো আমি চিনছি। ওরা। তোরে এত দুনা দুনি, এরপর তুই ওরা। ও খান সাব, কিনু ধরা খাইছি? দেনি আমরার নামও কইলে। তে কিতা মাতরায়? মাতো কিতা? ওগুরে আগে বাঁচাও, নাইলে আমরা ধরা খাইলিমু। যেটা আশা কররায়, ইটা কিচ্ছু অইতো নায়। ওবা সোনাউল্লা, তার ভার আমার উপরে ছাড়ি দেও, আমি ইখান দেখিয়া দিমু নে। ও না না, চড় থাপার কথা তো পরে। তুমার নাতি বউ যে দুষ করলো, ইটার বিচার করতো কে? ইটা কেন? ঘরর ইয়োখান শরমখান ঘরো রাখি দেও। আর কাম নাই বাররা মানুষরে হুনাইবার। ও না না, দুনিলাই। এই চাকর ফুয়া, কিতা কস? এই, আমারে চড় মারলো কি কেউ? কই, আমরা তো দেখলাম না তুমারে চড় মারতে। আমারে দেখি মারিল। ও সোনাউল্লা ভাই, ইতা কিতা দেখলাম? আমরা আর জীবনে ইতা করতাম না, আর জীবনে ইতা করতাম না রে বাবাই। মাই গো মাই, দেখরায়নি? এও তো আমার বন্ধু। তুমরার আত থাকি তো আমারে হেউ বাঁচাইছে। ও নানা, আমি ইতা কিতা দেখরাম? আচ্ছা নি? ও মাই গো মাই। ও, এর লাগি নি? ভাই রে ভাই, আইজ থাকি আমরা মনো রাখলাম। শয়তানর বন্ধু সুনাউল্লা। আর সুনাউল্লার লগে লাগালাগি করতাম না।